ސްކިލް ފެސްޓް 2025 އަދި މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ޖެނުއަރީ އިންޓޭކްއަށް މި ފެށުމަށް ހަމަޖެހިފައިވާ ކޯސްތައް، މި ކޯސްތަކާ ގުޅޭ ނޫނަށް މިކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު ދެއްވުމަށް އަޅުމެންނާއެކީގަ ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެއީ މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ޑިރެކްޓަރ ޖެނެރަލް ސާމީ އަގީލް އަދި ހަމަ މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ޑިރެކްޓަރ އޮފް އެކަޑަމިކް އެފެއާޒް ހަސަން ރިސާދާ. ދެ ބޭފުޅުންނަށްވެސް ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް. ކިހިނެއްތޯ ދެ ބޭފުޅުން؟ ވަރަށް ރަނގަޅު. މިހާރު ދެ ކަމެއް މިއޮތީ ދެއްތޯ. ފުރަތަމަ ކަމަކަށް މިއޮތީ ސްކިލް ފެސްޓް 2025، އެއަށްފަހު މިއޮތީ ތިބޭފުޅުންގެ ޖެނުއަރީ އިންޓޭކް 2026ގެ. އެހެންވީމަ އަޅުގަނޑު ތަރުތީބުން ދާނީ. އެހެންވީމަ އެންމެ ފުރަތަމަ ސްކިލް ފެސްޓާ ބެހޭ ގޮތުން މައުލޫމާތުކޮޅެއް ދެވިދާނެތޯ؟ އަޅުގަނޑު ދެން ކުރީގަ ހަމަ ފާހަގަކުރެއްވި ގޮތަށް މޯލްޑިވްސް ޕޮލިޓެކްނިކަކީ ރާއްޖޭގެ އެކި ސިނާއަތްތަކަށް ބޭނުންވާ ފަންނުވެރި ޒުވާނުން އުފެއްދުމަށް ވަރަށް ބުރަ މަސައްކަތެއް ކުރާ ތަނެއް އިނގޭތޯ. ދެން އެ މަސައްކަތް ކުރާތާ މިހާރު މި 50 އަހަރު މި ފުރުނީ. އެއީ ފުރަތަމަ ފެށުނީ 14 އޮކްޓޫބަރު 1975ގަ ވީޓީސީގެ ނަމުގަ. އެ ނަމުގަ ފެށިގެން ކުރަމުން އައި މަސައްކަތް މިއަދު މިއޮތީ މޯލްޑިވްސް ޕޮލިޓެކްނިކަށް ވެ، ވަރަށް ގިނަ ދާއިރާތަކުން ޕްރޮގްރާމް ހިންގާ ތަނެއް ގޮތުގަ. ދެން ސްކިލް ފެސްޓާ ބެހޭ ގޮތުން އަޅުގަނޑު ރިސާދު ކަންނޭނގެ ބޮޑަށް އެއްޗެއް އެ ކުރީގަ ދިނުމުގަ ދަންނަވާނަން. ސްކިލް ފެސްޓު މިހާރު ހަމަ މި ސްކިލް ފެސްޓެއް ގޮތުގަ މި ކުރިއަށް ގެންދަން މި ޖެހުނީ ހަމަ 50 އަހަރު ފާހަގަކުރުމުގެ ގޮތުން އަޅުމެން ގެންދާ އެކި ހަރަކާތްތަކުގެ ތެރޭގަ އެއް ހަރަކާތް އިނގޭތޯ. އެގޮތުން އަޅުމެން އޮންނާނެ ފޮޓޯ މައުރަޒެއް ވެސް، 50 އަހަރުގެ ތާރީހު ދައްކާދޭ ފޮޓޯ މައުރަޒެއް ވެސް ވަރަށް ފަހުން ބޭއްވިފަ. އަދި ހަމަ 50 އަހަރު ފުރުން ރަސްމިއްޔާތު ފާހަގަކުރަން ގުނާނަ ރަސްމިއްޔާތު ވެސް ބޭއްވިފަ. ދެން ސްކިލް ފެސްޓަކީ މީގެ އެއް ބޮޅު އިނގޭތޯ. ރިސާދު ވިދާޅުވާނެ. އަދި މި އަޅުމެން ކޮންމެ އަހަރެއްގެ ހަމަ އިންޓޭކާ ގުޅިގެން އޯޕަން ޑޭއެއް އެބަ ބާއްވަން އިނގޭތޯ. ދެން އޯޕަން ޑޭގެ މަޤްޞަދަކީ އަޅުމެންގެ ޓްރޭޑިން ފެސިލިޓީސް ދައްކާލުމާ އަދި އެތަނުގަ ހުރި ކުރިއަށް ދެވޭނެ ޓެކްނިކަލް ދާއިރާތަކުން ކުރިއަށް ދެވެން ހުރި ފުރުސަތުތައް ވީހާވެސް ބޮޑަށް ޕަބްލިކަށް އަންގާލަދިނުން. ދެން މިފަހަރު އަޅުމެން ސްކިލް ފެސްޓުގެ ނަމުގަ މި އޯޕަން ޑޭ މި ހާއްސަ ކުރީ މި އަހަރަކީ މި އަޅުމެންގެ ހަމަ ދެންމެ އަޅުމެންގެ ޑީޖީ ސާމިޔާ ފާހަގަކުރެއްވި ގޮތަށް، ޓިވެޓް ރާއްޖޭގަ ތައާރަފް ކުރެވުނުތާ ރަސްމީކޮށް މި މަސައްކަތް ކުރެވެން ފެށިތާ 50 އަހަރު ފުރޭ އަހަރަށް ވާތީވެ، ތަންކޮޅެއް ކުލަގަދަކޮށް، ތަންކޮޅެއް ގްރޭންޑްކޮށް ގެންދާތީވެ އަޅުމެން މިފަހަރު މި ސްކިލް ފެސްޓުގެ ނަމުގަ މި ގެންދަނީ. މި އިވެންޓަކީ އަސްލު ހަމަ ހަގީގަތުގަ އަޅުމެން ކޮންމެ އަހަރެއްގަވެސް ހަމަ ބާއްވަމުން އަންނަ އޯޕަން ޑޭ. އަޅުމެންގެ މި ކުރިއަށް ދެވެން ހުރި ފުރުސަތުތަކާ މި އެއްޗެހިތައް މިއާ ބެހޭ މައުލޫމާތު ވީހާވެސް ބޮޑަށް ޕަބްލިކަށް ހިއްސާކުރުމަށްޓަކާ. ދެން 50 އަހަރުގެ ވާހަކަ ފާހަގަ ކުރެއްވުމާ އެކީގަ ދެން ކުރިން ސާމީ ވެސް ފާހަގަ ކުރައްވާފަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވި. މި ސްކިލް ފެސްޓާ އެކީގަ މި ނިމުނީތޯ 50 އަހަރަށް ތިބޭފުޅުން ކުރިއަށް ގެންދާ ހަރަކާތްތައް؟ ނޫން، އަދި ނިމުނީކީ ނޫން އިނގޭތޯ. އޭތި މި އަހަރަށް މި ދެންނެވި މި ސްކިލް ފެސްޓް މިއޮތީ. އެ ސްކިލް ފެސްޓުގަ 2026ގެ އިންޓޭކުގެ މައުލޫމާތު ބޮޑަށް ދެވެން. ދެން އެކަމަކު އެއަށްވުރެ ބޮޑަށް ޕަބްލިކް އެންޖޯއިކޮށް، އަސްލު މޯލްޑިވްސް ޕޮލިޓެކްނިކުން މި ކުރާ މަސައްކަތް ވީހާވެސް ގިނަ ބަޔަކަށް، ހާއްސަކޮށް ހަމަ މި ޒުވާން ފުރާގެ މި ސްކޫލް ނިންމާ ދަރިވަރުންނަށް ވެސް ޓާގެޓް ކޮށްގެން، އެ ކުދިންގެ ވެސް ކެރިއަރ ޕާތު އޮތީ އޮތް ގޮތްތައް އިނގޭތޯ، އޮތް ދާއިރާތައް ވަރަށް ފުޅާކަން އިނގޭތޯ. އަނެއްކާ އެ ކުދިން އިންޓްރެސްޓް ހުރި ދާއިރާއަކުން ދެވުމުގެ ފުރުސަތު ވެސް މޯލްޑިވްސް ޕޮލިޓެކްނިކް އޮތްކަން ހާމަކޮށްދޭން ހަމަ ސްކިލް ފެސްޓެއް ގޮތުގަ މި ގެންދަނީ. ތަންކޮޅެއް ފަން އެކްޓިވިޓީސްތަކެއް ހިމަނައިގެން އިނގޭތޯ. ދެން 2026ގަ ވެސް ހަމަ ހުންނާނެ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމްސް ހަމަ ކުރިއަށް ދާނެ މީތި. ދެން މި މަހުގެ 29ން 31އަށް ސްކިލް ފެސްޓް ކުރިއަށް މި ދަނީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ގިނަ ހަރަކާތްތައް ވެސް ތިބޭފުޅުން ހުންނަ ރާވާފަ ސްކިލް ފެސްޓްގެ ތެރެއިން. ކޮބާތޯ އެ ކަންތައްތައް؟ އަދި އަޅުގަނޑު ހަމަ އެއްކަ ކުރީގަސް ފާހަގަކުރި ގޮތުން އޯޕަން ޑޭގަ ދެން އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން މި އިންނަނީ ހަމަ ތަނުގަ ހުރި ވަސީލަތްތަކާ ކުރިއަށް ދެވެން ހުރި ފުރުސަތުތަކާ މި އެއްޗެހިތައް ދައްކާލަން ޕަބްލިކަށް. އެހެންނަމަވެސް މިފަހަރުގެ ސްކިލް ފެސްޓް ވަރަށް ބޮޑަށް ތަފާތުވާނެ. ވަރަށް ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކަށް ތަފާތު އެކި އެކި ފަން އެކްޓިވިޓީސްތަކާ ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ އެކި އެކި ފެސިލިޓީސްތަކަށް ވަދެ ހޭންޑްސް އޮން އެކްސްޕީރިއެންސް ކޮށްލުމުގެ ފުރުސަތާ ދެން ލަކީ ޑްރޯ މިކަހަލަ ވަރަށް ގިނަ އެކްޓިވިޓީސްތަކެއް އެކުލެވިގެން ހަމަ ކާނިވަލެއް ކަހަލަ ސްޓައިލަކަށް މިފަހަރު އަޅުގަނޑުމެން މި ގެންދަނީ. ދެން ހުންނާނެ ހަމަ ވަރަށް ސަޕްރައިޒިން އެއްޗެހި ވެސް އޭގެ ތެރޭގަ. ދެން އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ކުރީގަ ވީޓީސީ ދެން މިހާރުގެ މި މޯލްޑިވްސް ޕޮލިޓެކްނިކޭ ބުނީމަ ޕަބްލިކަށް މި އިންނަނީ ބޮޑަށް ފެށުނީއްސުރެ އަޅުގަނޑުމެންނަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ފެށިގެން މި އައީ ބޮޑަށް އިންޖިނިއަރިން ރިލޭޓެޑް ދާއިރާތަކުގެ ކޯސްތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފުޅާވެގެން އައުމާ އެކީގަ އަދި އެކި އެކި އާ ދާއިރާތައް ތައާރަފްވެގެން އައުމާ އެކީގަ ޒުވާނުންނަށް ކުރިއަށް ދެވޭނެ ވަރަށް ގިނަ ފުރުސަތުތައް މިހާރު އެބަހުރި ކުރީގަ ނެތް ފުރުސަތުތައް. އައިޓީގެ ދާއިރާއިން ކަމުގަ ބެލިވިޔަސް، އާޓިފިޝަލް އިންޓެލިޖެންސް ބެލި ކަމުގަ ވިޔަސް. އެހެން ވީހާވެސް ގިނަ ޒުވާނުންނަށް މި ފުރުސަތުތަކާ ބެހޭ މައުލޫމާތު އަދި ހަމަ އެއާއެކީގަ މި ކަންތައްތައް އެތަނަށް ގޮސް ހަމަ ހޭންޑްސް އޮން އެކްސްޕީރިއެންސެއް ކޮށްލުމުގެ ފުރުސަތު ދިނުން މީގެ ބޮޑު މަގްސަދަކީ. ދެން ހަމަ މީގެ ތެރޭ ކެންޓީންގެ އެކްޓިވިޓީސްތައް އިންނާނެ، ހަމަ އެއާއެކީގަ ކަލްޗަރަލް ވިލެޖެއް އިންނާނެ، އެތަނުގެ ތެރޭގަ ސަގާފީ ކަންކަމާ މި ހުރިހާ ކަންތައްތަކެއް ފެނިގެންދާނެ. ދެން މި އަޅުން ހަމަ މި ހިތަށް އަރަނީ، ވިދާޅުވެއްޖެ ކުރިން ފެށިގެން އަޅުން އޭރުގަ މީހުންނަށް އެނގޭނެވެސް މި އިންޖިނިއަރިންނާ މިކަހަލަ އަނެއް ކޯސްތައް އެކަނި ނޫންނަމަ އެކާ ކަންކަން އެކަނި ކިޔަވާދޭ ތަނެކޭ މި ތަނެއް. މިހާރު ކޮންކޮން މި ފުރުސަތުތަކެއްތޯ މި ހުންނަނީ؟ މިހާރު އަޅުންމެންގެ ހަމަ ވަރަށް ގިނަ ދާއިރާތަކުން އަޅުންމެން ކޯސްތައް އެބަ ހިންގަން އިނގޭތަ. މިހާރު މި ކުރީގެސް ފާހަގަކޮށްލި ގޮތަށް ޓެކްނޮލޮޖީގެ ދާއިރާގެ ކޯސްތައް އަޅުންމެން އެބަ ހިންގަން. ގްރެފިކްސް ޑިޒައިނިން އެބަ ހިންގަން. ހަމަ އެއާއެކީ ފޮޓޮގްރަފީ އެބަ ހިންގަން. ސައުންޑް އިންޖިނިއަރިން. މިހެން ގޮސް ހަމަ އަޅުންމެންގެ އިޤްތިޞާދަށް ބޭނުންވާ ޓެކްނިކަލް ހަމަ އާ ދާއިރާތަކުގެ ފުރުސަތުތައް މިހާރު ހުންނާނެ އަޅުންމެންގެ ފެސިލިޓީ ތެރޭގަ ހުޅުވާލެވިފަ. ދެން ސްކިލް ފެސްޓަށް ވަރަށް ގިނަ ބަޔަކު ޒިޔާރަތް ކުރާނެ ކަމަށް އަޅުމެން މި ބަލަނީ. ކޮބާތޯ ތިބޭފުޅުންގެ ޓާގެޓް އޯޑިއެންސަކީ އަދި ކިހިނެއްތޯ އެބޭފުޅުންނަށް ރީޗް އައުޓް ކުރައްވަން މަސައްކަތް ކުރައްވަނީ؟ ޓާގެޓް އޯޑިއެންސް އަނެއް ބޮޑަށް މި ހަމަ އަމާޒު ކުރަނީ ސްކޫލް ނިންމާ ދަރިވަރުން. އޭދޯ އަޅުމެންގެ މަޤްޞަދަކީ އެ ދަރިވަރުންނަށް ޕާތްވޭސްތައް ދައްކާދިނުން. އެހެންވީމަ އަޅުމެންގެ ކެޕޭސިޓީއަކީ އެއްވަގުތެއްގަ ގާތްގަނޑަކަށް 800އެއްހާ މީހުންނަށް ޒިޔާރަތް ކުރެވޭނެ އިނގޭތޯ. ދެން މިހާރު އިޝްތިހާރާ އިނގޭތޯ މި ކެޕްޗަރ ކުރުމުގެ ގޮތުން ވަރަށް ގިނަ ލީފްލެޓް ހަދާ، އަނެއް ޕޯސްޓަރ ހަދާ، އަދި މީޑިއާތަކުގައިވެސް މި އިޝްތިހާރު ކުރެވެމުން ދަނީ. ދެން އަޅުމެން ޓީވީ ސްކްރީނުން މިހާރު ތިބޭފުޅުން މި ދައްކާލަނީ މި ޕޮލިޓެކްނިކްގެ ބައެއް ދަރިވަރުންގެ މަސައްކަތް ދައްކާދޭ ފޮޓޯތަކާ އެހެންނޫންތޯ ހަމަ މި އެކި އެކި ޓްރެއިނިން ތަކުގެ މަންޒަރުތައް މި ފެންނަނީ. އެހެން ހުދާ؟ ދެން މި އަޅުގަނޑަށް މި މައުލޫމާތު ލިބިފަވާ ގޮތުގަ ތިބޭފުޅުން މި ފަހަރުގެ މި ސްކިލް ފެސްޓަށް ސްކޫލްތަކާ ދެން ދައުލަތުގެ ކުންފުނިތަކާ ދެން މީގެ އިތުރަށް ހަމަ މި ޕްރީ ސްކޫލްތަކަށް ދައުވަތު އެބަ ފޮނުވާފަވޭ. އަޅުގަނޑު މި ހިތަށް އަރަނީ ސްކޫލް ދައުރުގެ ދެން ޕްރީ ސްކޫލަކީ އެންމެ ތުއްތު އުމުރުފުރާ މި ކިޔަވަން ފެށުމުގެ. ކޮބާތޯ ތިބޭފުޅުންގެ ވިސްނުމަކީ އެ ކުދިންނަށް މި އެ ދައުވަތު ފޮނުވުމުގަ؟ ތީ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ އިނގޭތޯ. އެ އަޅުމެންނަށް ޕްރީ ސްކޫލާ ހިސާބުން ކުއްޖެއްގެ މި ވިސްނުން އިނގޭތޯ ބިނާކުރަން މަސައްކަތް ކޮށްދޭން ފަށަނީ. އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑު ކުޑައިރު ވަރަށް ބޮޑަށް ޕޮލިސް މީހަކަށް ވާން ބޭނުމޭ އިނގޭތޯ. ފަޔަރފައިޓަރުންނަށް ވާން ބޭނުމޭ. އެ ހިސާބުން ވެސް މި މަސައްކަތަކީ ކޯޗެއްކަން އެ ކުދިންނަށް ދައްކާދީ، އެ ކުދިން އޭގެ ތެރޭގަ ގެންގުޅެވުނީމަ، މިދަންނަވާހެން އަނެއް ސްކޫލް ނިމޭއިރު އެ ކުދިން ހުންނާނެ ވަރަށް ބޮޑަށް ޕްރިޕެއާ ވެފަ، އެ ކުދިންގެ އިންޓްރެސްޓް ހުރި ފީލްޑަކުން ކުރިއަށް ދާން. އެ ފުރުސަތު މޯލްޑިވްސް ޕޮލިޓެކްނިކުން މިފަހަރު ވަރަށް ރަނގަޅަށް ފެނިގެންދާނެ. ދެން އަޅުގަނޑު ހަމަ އިތުރު ކޮށްލާނެ. ދެން ކުރީގެސް އެއްކަ ފާހަގަކުރެވުނު ގޮތަށް މި އަޅުމެން ބޮޑަށް މި ފެށުނީއްސުރެ އަޅުމެން އިންޖިނިއަރިންގެ ދާއިރާގަ ސްޕެޝަލައިޒް ވީމަ ހަމަ އަދިވެސް ވަރަށް ބޮޑަށް އެއްކަ ޕަބްލިކަށް އިހްސާސް ކުރެވޭ ނޫނީ ބެލެވޭ އަޅުމެންނަކީ ހަމައެކަނި އިންޖިނިއަރިން ދާއިރާގެ ކޯސްތައް ހިންގާ ބައެކޭ. އިނގޭތަ؟ ޓެކްނިކަލް އެޑިއުކޭޝަން އޭ ބުނީމަ އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ދެއްތޯ ވަރަށް ގިނަ ދާއިރާތައް މިހާރު. މިސާލަކަށް މިހާރުގެ ޖީލަށް ބަލާއިރު ކުރިއަށް އޮތްތަނުގަ އެންމެ ބޮޑަށް އަޅުމެންގެ ތެރޭގަ އެންމެ ބޮޑަށް މި ބޭނުންވާ އެއް ދާއިރާ ކަންނޭނގެ. މިސާލަކަށް ރޮބޮޓިކް ސައިންސް، މެކަޓްރޯނިކްސް، އާޓިފިޝަލް އިންޓެލިޖެންސް. އިނގޭތަ؟ އަޅުމެންގެ މިހާރުގެ އެހެރަ ފެސިލިޓީސްއަކީ ހަމަ ރާއްޖޭގެ ނިސްބަތުން އަޅުގަނޑަށް ދެންނެވިދާނެ މި އެޑިއުކޭޝަނަލް އިންސްޓިޓިއުޓެއްގަ ހުންނާނެ އެންމެ ރަނގަޅު މެކަޓްރޯނިކް ލެބެއް އަޅުމެންގެ އެހެރަ. އެހެންނަމަވެސް އަޅުމެންގެ މި ކުޑަ ކުދިންނަށް މި މައުލޫމާތު ނޭނގޭ ކަމުގަ ވެއްޖިޔާ، އެކުދިންނަކަށް މި ދާއިރާތަކުން ކުރިއަށް ދިޔުމަކަށް މި ޝައުގުވެރިކަމެއް ނޫފެދޭ. ދެއްތޯ؟ ދެން ރޮބޮޓިކްސް ކަހަލަ، މެކަޓްރޯނިކްސް ކަހަލަ މި ދާއިރާތަކަކީ މިހާރުވެސް ހަމަ ކުދިން ވަރަށް އިންޓްރެސްޓް ހުންނަ ކުރިއަށް ދާން ބޭނުންވާ ދާއިރާތައް. އެހެންވީމަ، އަޅުމެން ބޭނުންވޭ މި ފުރުސަތުތައް ހަމަ ޕްރީ ސްކޫލުން ފެށިގެން، ހަމައެކަނި ޕްރީ ސްކޫލެއް ނޫން، ހުރިހާ އޭޖަކަށް ވެސް އަޅުމެން ހަމަ ބޭނުންވޭ އެ ފުރުސަތުތައް ފަހިވެފަ ހުރިކަން އަންގާދޭން. އެއީ އަސްލު އެއް އަމާޒަކީ. ދެން ހީވަނީ ހަމަ އަޅުގަނޑުވެސް ވަރަށް ޝައުގުވެރި ވެއްޖެ އިނގޭތޯ ސްކިލް ފެސްޓް ބަލާލަން. މި ރެޖިސްޓްރޭޝަން ޕްރޮސެސްއެއް އޮވޭތޯ ނޫނީ ކިހިނެއްތޯ އޮންނަނީ ވަނުމުގެ ކަންތައްތައް؟ ރެޖިސްޓްރޭޝަންއެއް ނުވެ އޮންނާނެ. ދެން ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް އަޅުގަނޑުމެންގެ ހުޅުވިފަ ހުންނަ ގަޑިތަކުގަ ދެވޭނެ، ގޮސް ހަމަ ބަލާލެވޭނެ. ދެން އެހެންނަމަވެސް ވަދެގެން ދާއިރު އިންނާނެ އަޅުގަނޑުމެން އެތަނުގަ މި ކޫޕަންއެއް ކަހަލަ އެތިކޮޅެއް ލިބިފަ. ދެން އެ ލަކީ ޑްރޯއެއް ގޮތަށް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ. އޭގެން ދެން އިނާމެއް ލިބޭނެ، ހަމަ ރަނގަޅު އިނާމްތަކެއް ވެސް ލިބޭ ގޮތަށް އޮތީ. ޖޭޝަން، ދޫކޮށްލާ ކަހަލައެއް ނޫން ދޯ މިހާރު. އަޅުގަނޑު އެބަޖެހޭ އަޅުގަނޑުގެ ނަސީބު ހުރީ ކިހާ ވަރަކަށްތޯ ބަލަން. ދެން ފައްޓަވަމުން ވިދާޅުވިތާ ވަރަށް ބައިވަރު ސަޕްރައިޒަސްތައް ހުންނާނެ. ދެން އޭގެ ތެރެއިން އެއް ސަޕްރައިޒް ދެން މިހާރު އަޅުމެންނަށް ވެސް މި އެނގިގެންދޭ. އަދި ލައްކަ ހުންނާނެ ކަމަށް މި ގަބޫލު ކުރަނީ. ދެން ތިބޭފުޅުންގެ މި ފެސްޓް މިވަނީ އާއިލާތަކަށް ޚާއްޞަ ކުރެވިގެން އާއިލާތަކަށް ޒިޔާރަތް ކުރެވޭ އަދި ހަރަކާތްތަކުގަ ބައިވެރިވެވޭ ގޮތަށް މި ބެލެނިވެރިން މި ފެސްޓަށް ޒިޔާރަތް ކުރުމުން ބެލެނިވެރިންނަށް މި ލިބޭނެ ފައިދާތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން އިނގޭތޯ، ބެލެނިވެރިން ވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް އެބޭފުޅުންގެ މައިންޑް އޯޕަން ވާން އިނގޭތޯ. ހުރިހާ ކުދިންނަކީ އެކަޑެމިކަލީ އެކްސެލެންޓް ވާނެ ކުދިންނެއް ވެސް ނޫން އިނގޭތޯ. އެހެންވީމަ އެ ކުއްޖަކު އެ ހިޔާލު ކުރާ މަގަކަށް މަގު ދައްކާ ދިނުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް މި އޮންނަނީ ބެލެނިވެރިންނަށް. ދެން އަދި އެ ކުއްޖަކަށް ރަނގަޅު މަގު ވެސް ދައްކާދޭން ޖެހޭ. އެހެންވީމަ އެ ކުއްޖަކަށް އެ ކުރެވެނީ ކިހާވަރެއް، ކުރެވޭނީ ނޫނީ ކޮން ފީލްޑަކުންތޯ އެ ކުއްޖަކަށް ދެވޭނީ އިނގޭތޯ. އެހެންވީމަ އެ ފުރުސަތު ދެއްވުން މީގަ އަޅުގަނޑު އަނެއް ދެކެނީ ބެލެނިވެރިން ކުރަން ޖެހޭ މި ސްކިލް ފެސްޓުން ހާސިލްވާނެ ކަމެއް އިނގޭތޯ. ދެން ސްކިލް ފެސްޓްގަ، މާފުކުރައްވާ، ހުނަރުތަކާ އެކި ކަހަލަ މަސައްކަތް ކޮށްލުމަށް ޕްރެކްޓިކަލް ސެޝަނެއްގަ ބައިވެރިވުމަށް ކިހިނެއްތޯ ހަދަން ޖެހޭނީ މިސާލަކަށް؟ އަދި މިހާރު އަޅުގަނޑުމެން އިންނާނެ ހަމަ ފްރީ ސެޝަންތަކެއް، ކޭކް ޑެކަރޭޝަން ކަހަލަ ބައެއް އެއްޗިހި އޯޕަން ކޮށްލާފަ ރެޖިސްޓްރޭޝަންއަށް. އޭގެ މާނަޔަކީ ހަމަ ލައިވްކޮށް އަޅުގަނޑުމެންގެ ކްލާސްރޫމްތަކުގަ ރެޖިސްޓަރ ކުރެއްވި ބޭފުޅުންނަށް އެ ފުރުސަތު ލިބިގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފަށަމުން ވެސް ފާހަގަކޮށްލި ގޮތަށް އަޅުގަނޑުމެންގެ ވޯކްޝޮޕްތަކާ ލެބްތަކަށް ވަދެ ހަމަ އެކްސްޕީރިއެންސް ކޮށްލުމުގެ ފުރުސަތު ލިބޭނެ ހަމަ އެ ހޭންޑްސް އޮން އެކްސްޕީރިއެންސެއް އަޅުގަނޑުމެންގެ އެކި ދާއިރާތަކުން. ދެން ކުރީގެ ސުވާލަށް އަޅުގަނޑު ހަމަ އަދި އިތުރު ކޮށްލާނަން. ދެން އަޅުގަނޑުމެންގެ މި ސްކިލް ފެސްޓް ރޭވިފަ އޮތް ގޮތުން ފްރައިޑޭ މި ހާއްސަ ކުރެވިފަ މިއޮތީ ބޮޑަށް ތުއްތު ކުދިންނަށާ އަދި އާއިލާތަކަށް އިނގޭތޯ. ދެން އަޅުމެންގެ މި ޑީޖީ އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެންގެ ވަރަށް ބޮޑު ޓާގެޓް އޯޑިއެންސެއް ހަމަ މި ޔަންގް ކުދިންނަކީ އިނގޭތޯ. ޓެކްނޮލޮޖީގެ ދާއިރާ، މެކަޓްރޯނިކްސް، ރޮބޮޓިކްސް މިކަހަލަ ދާއިރާތަކަކީ ހަމަ އަޅުމެންގެ ތެރޭގަ އަދިވެސް ހަމަ ކުދިންގެ އިންޓްރެސްޓް ވަރަށް ދަށް. ހަމަ އެއާއެކީގަ ޕޭރެންޓްސްގެ އެވެއާނެސް ވެސް ދަށް ދާއިރާތައް. ގިނަ ބޭފުޅުންނަކަށް ނުވެސް އެނގިލައްވާ މިކަހަލަ ފުރުސަތުތައް އަޅުމެންގެ ހުރިކަމެއް ވެސް. އެހެންވީމަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އެ ޕޭރެންޓުންނާ ކުދިންނާ އެކީގަ މި ފުރުސަތުތައް އެ ކުދިންނަށް ވެސް އެކްސްޕީރިއެންސް ކޮށްލާ. އަދި ހަމަ އެއާއެކީގަ އަޅުމެންގެ އަހަރީ ދުވަހާ ގުޅިގެން މި އޮންނަ ހަރަކާތްތަކުގެ ތެރޭގަ އުފާވެރި ވަގުތުކޮޅެއް އަޅުމެންނާ އެކީގަ ހޭދަކޮށްލުމަށް އެ ހާއްސަކޮށް އެ ސެގްމެންޓް މި އިންނަނީ އިނގޭތޯ، ފްރައިޑޭގަ މި އިންނަ. އެހެންނަމަވެސް ހަމަ ފްރައިޑޭގަ މި އިންނަ ގަޑިތަކުގަ ވެސް ޖެނެރަލް ޕަބްލިކަށް ވެސް ހަމަ އޯޕަން ކުރެވިފަ އިންނާނެ. ދެން ހަމަ މިއާއެކީގަ ސާނަވީ އަދި މަތީ ސާނަވީ ކުދިންނަށް ތިބޭފުޅުން މި އެ ކުދިންނަށް އަމާޒުކޮށްގެން ކޮބާތޯ ތިބެ މި ހުރި ފުރުސަތުތަކަކީ؟ ދެން އަދި ހަމަ މިއާއެކީގަ މިހާރުވެސް ހަމަ ސާނަވީ އަދި މަތީ ސާނަވީއަށް ކިޔަވަމުންދާ ދަރިވަރުން ވެސް ގެ ތެރޭގަ އުޅެދާނެ އެއްކަލަ ކުރިއަށް ދާނެ ވަކި ދާއިރާއެއް ކަނޑަ ނޭޅި ތިބި ކުދިންނަށް ކޮބާތޯ އެ ކުދިންނަށް ތިބޭފުޅުން ދެއްވާނެ ޚާއްޞަ މެސެޖަކީ؟ އަޅުމެން ކައުންސިލިން ވެސް ދެން އިނގޭތޯ. ކެރިއަރ ޕާތް ޑިސައިޑް ކުރުމުގެ ކުދިންނަށް ބޭނުންވާ އެހީތެރިކަން ވެސް ދެން. އެހެންވީމަ ސާނަވީ ނިމޭ ކުދިން އަޅުމެންގެ މި ފެސްޓިވަލަށް ޒިޔާރަތް ކުރެއްވީމަ، ރިސާދު ވެސް ފާހަގަކުރެއްވި ގޮތަށް ހޭންޑްސް އޮން އެކްސްޕީރިއެންސް އެކްޓިވިޓީސްތަކެއް ހުންނާނެ އިނގޭތޯ. މިސާލަކަށް އަންހެން ކުދިންނަށް އަމާޒުކޮށްގެން ނޫން، އަދި ފިރިހެން ކުދިންގެ ވެސް ހަމަ ފީލްޑެއް މީ އިނގޭތޯ، ކޭކް ޑެކަރޭޝަން ބޭކަރިންނަކީ. އޭގެ ވެސް ހަމަ ކުލާހެއް ހުންނާނެ، އަނެއް އޭގެ ބައެއް އަނެއް ބޭސިކް ކަންތައްތައް ކިޔާދޭނެ. ދެން އިލެކްޓްރިކަލް ދާއިރާއިން ނޫނީ އިލެކްޓްރޯނިކްސް ދާއިރާއިން ދާން ބޭނުން ކުއްޖަކު ވެއްޖެ، އެ ކުދިންނަށް ވެސް ހޭންޑްސް އޮން އެކްސްޕީރިއެންސް ގޮތުގަ ބައެއް ކަންތައްތައް އަނެއް ޕްރެކްޓިސް ކޮށްލެވޭނެ އޭގެ ތެރެއިން އިނގޭތޯ. އެހެންވީމަ ސާނަވީ ތައުލީމް ނިންމާ ކުދިންނަށް ހަމަ މިތަނަށް ޒިޔާރަތްކޮށް ހުރީ ކޮން އޮޕޮޗުނިޓީސްތަކެއްތޯ ބަލާލުމަކީ ހަމަ ވަރަށް ބޭނުން ކަމެއް މީ ސްކިލް ފެސްޓުގެ ތެރެއިން. ދެން ވަރަށް މުހިއްމު ޕޮއިންޓެއް ސާމީ ފާހަގަކުރައްވައިފި. މި ވަކި ޖިންސަކަށް ހާއްސަވެފައެއް ނޫނޭ، މާފުކުރައްވާ، މި ހުނަރުތައް މި ހުންނަނީ. ހަމަ ފިރިހެން ކުދިން ވެސް ހަމަ ކޭކު ވެސް ހަދާނެ. އަންހެން ކުދިންނަށް ހަމަ އިންޖިނިއަރުކަން ވެސް ކުރެވޭނެ. ހަމަ ސްޓެމް ފީލްޑްސްތަކުގަ ހަމަ ކުރިއަށް ދެވޭނެ. ދެން މިހާރު އަޅުގަނޑަށް ހީވަނީ މި ޕޮލިޓެކްނިކުން ޖެނުއަރީ 2026ގަ ފައްޓަވަން އުޅުއްވާ އިންޓޭކްގެ ވާހަކަ ދެއްކުން ކަންނޭނގެ އެންމެ ރަނގަޅު ވާނީ. އައި މިހާރު ހަމަ ޓީވީ ބަލަން ތިބޭ ބޭފުޅުން ވެސް ހިތްޕުޅުގަ ސުވާލު އުފެއްދާނެ މިހާރު ކޮން ކޯސްތަކެއްތޯ ހުރީ އަންނަ އަހަރަށް، ކިހިނެއްތޯ އެޕްލައި ކުރާނީ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އޭގެ ޚުލާސާއެއް ދެއްވިދާނެތޯ؟ އާދެ، ތި ސުވާލަށް ޖެހިލުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ އެޑް ކޮށްލާނަން ކުރީގެ ސުވާލަށް. މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން ވަކި ދާއިރާތަކަކީ އަންހެން ބޭފުޅުންނަށް، ފިރިހެން ބޭފުޅުންނަށް ހާއްސަ ދާއިރާތަކެއް ކަމުގަ އެ ދެކެވުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި ޕޮލިޓެކްނިކްގެ ތެރެއިން ހަމަ އުފާވެރި މަންޒަރުތަކެއް އެބަ ފެނޭ މި ކަންކަން ބަދަލުވެގެން އަންނަކަން. މި ކާޕެންޓްރީ ކަހަލަ މަސައްކަތްތަކަކީ ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ބެލެވިފަ މި އޮންނަނީ ފިރިހެން ބޭފުޅުންނަށް ހާއްސަ މަސައްކަތެއްގެ ގޮތުގަ. ނަމަވެސް ހަމަ އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންގެ މިހާރު މި ކުރިއަށް ދާ ބެޗުގަވެސް އަދި އެންމެ ފަހުން މި ނިންމި ބެޗުގަވެސް އަންހެން ކުދިން އެބަ އުޅުއްވާ މޭގެ ތެރޭގަ އިނގޭތޯ. ދެން ހަމަ އެއާއެކީގަ މި މެރިން އިންޖިނިއަރިން، ވަރަށް ފިރިހެން ބޭފުޅުންނަށް ހާއްސަ ދާއިރާއެއް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންގެ މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމްސް ތެރޭގަވެސް އަންހެން ކުދިން ހަމަ އެބައުޅޭ ފުދޭވަރަކަށް ގިނައިން އޭގެ ތެރޭގަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. ދެން އޮފްކޯސް ހަމަ އަޅުގަނޑުމެންގެ އެންމެ ޓާގެޓް އެއް އޯޑިއެންސް އެ ސްކޫލް ނިންމާފަ މި ޖޮއިން ކުރާ ބޭފުޅުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ޕޮލިޓެކްނިކް ތެރޭގަ ކިޔެވުމަކަށް އަނެއްހެން ވަކި އުމުރެއް ނޯންނާނެ. އިނގޭތޯ؟ އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް ވެސް ފުރުސަތު ފަހިކުރެވިފަ މިއޮތީ. ހަމަ އެއާއެކީގަ އެކި އެކި ދާއިރާތަކުން ހާއްސަވެގެން ތިއްބަވާ ބޭފުޅުންނަށް ވެސް އެހެން ދާއިރާއަކުން އެ ބޭފުޅެއްގެ ހުނަރު ތަރައްގީ ކުރަން ބޭނުންވެއްޖިއްޔާ ހަމަ ދެވޭނެ ފުރުސަތު. މިހާރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގަ އެބަ ތިއްބެވި ހަމަ އެކި ދާއިރާތަކުން މާސްޓާސް ހައްދަވާ ތިއްބެވި ބޭފުޅުން. ލޯޔަރުން އެބަ އުޅުއްވާ ހަމަ ކާޕެންޓްރީ ކަހަލަ ބައެއް ޕްރޮގްރާމްސްތަކުގަ. ޕީއެޗްޑީ ހައްދަވަމުންދާ ބައެއް ބޭފުޅުން ވެސް އެބަ ކިޔަވާ. އެހެންވީމަ އިތުރަށް އެ ބޭފުޅެއްގެ އެ އިންޓްރެސްޓް ހުންނަ ދާއިރާއަކުން ހުނަރު ތަރައްގީ ކުރަން ބޭނުންވެއްޖިއްޔާ ހަމަ އެ ފުރުސަތު ހަމަ އަޅުގަނޑުމެންގެ މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް ހުޅުވާލައިފަ. އަދި އަޅުގަނޑު ހައިލައިޓް ކޮށްލާނަން އަޅުގަނޑުމެންގެ ހުރިހާ ޕްރޮގްރާމްސްތަކެއް ވެސް ކުރިއަށް މި ގެންދަނީ ހަމަ އެއްވެސް ފީއަކާ ނުލާ ފްރީކޮށް. ދެން ޖެނުއަރީ އިންޓޭކްގެ ވާހަކަ، އަޅުގަނޑުމެން ދެން އާންމުގޮތެއްގަ ހަމަ ކުރީގަ އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް އޯޕަން ޑޭގެ ތެރޭގަ އަޅުގަނޑުމެން އާންމުގޮތެއްގަ ޖެނުއަރީގެ އިންޓޭކަށް މި ހުޅުވާލަން. ދެން މިހާރުވެސް އަޅުގަނޑުމެންގެ އޭނދި އަނެއްހެން ހުޅުވާލައިފަ. އެހެންނަމަވެސް ރަސްމީކޮށް އެޕްލައި ކުރެވޭނީ ސްކިލް ފެސްޓް އޯޕަން ކުރެވޭ ދުވަހުގަ. އެ ހިސާބުން އަޅުގަނޑުމެންގެ ޕޯޓަލްގެ ތެރެއިން އޯޕަން ކޮށްލާނަން ހުރިހާ ބޭފުޅުންނަށް ވެސް އެ ކޯސްތަކަށް އެޕްލައި ކުރުން. ދެން މިހާރު އަޅުގަނޑުމެން މިހާރަށް ޓާގެޓް ކުރެވިފަ ހުރި ޕްރޮގްރާމްސްތަކުގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްސްތައް ބެހިފަ މި އިންނަނީ މައިގަނޑު ފަސް ސްކޫލެއްގެ ތެރޭގަ. ދެން ސްކޫލް އޮފް ބިލްޓް އެންވަޔަރަމަންޓްގެ ދަށުން ސިވިލް އިންޖިނިއަރިން ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ބޭފުޅުންނަށް ފުރުސަތު އިންނާނެ. އާކިޓެކްޗަރ އެބައިން ހަމަ ކާޕެންޓްރީ، ފަރނީޗަރ ޑިޒައިން މީ ވެސް ހަމަ ކުރިއަށް ދެވޭނެ ދާއިރާތައް. ދެން ސްކޫލް އޮފް ކްރިއޭޓިވް އާޓްސްއަށް ބަލާއިރު އޭގެ ތެރެއިން ކޭކް ޑެކަރޭޝަން، އަތްތެރި މަސައްކަތް، ޖުވެލަރީ ޑިޒައިން އެންޑް މޭކިން މި ކަހަލަ ހަމަ އާޓް، ގްރެފިކްސް ޑިޒައިން މި ކަހަލަ ވަރަށް ގިނަ ކޯސްތަކެއް ހަމަ ހުޅުވާލައިފަ އެބައިން މި ފަހަރުވެސް މި އެ ދާއިރާއިން. ދެން މި އިންނަނީ އިލެކްޓްރިކަލް އެންޑް އިލެކްޓްރޯނިކްސް. މީގެ ތެރޭގަ އުޅޭނެ އިލެކްޓްރިކަލް ވަޔަރިން، ދެން ރެފް، ދެން ގޮސް ހަމަ ވަރަށް ގިނަ މި ދާއިރާގެ ކޯސްތައް. އިނގޭތަ؟ ދެން އަޅުގަނޑަށް މި ގަޑީގަ މިތާގަ އިނދެގެން މި ހުރިހާ ޕްރޮގްރާމްސްތަކެއް ދަންނަވާލަން ވެސް ދަތިވާނެ، އެހާ ގިނަ ޕްރޮގްރާމްސްތަކެއް އެކި ދާއިރާތަކުން އެބަހުރި. އިނގޭތަ؟ އަދި ހަމަ އަޅުގަނޑު ވެސް ތި ހަމަ އެއްޗެއް އިތުރުކޮށްލަން ބޭނުން. އިނގޭތޯ؟ އަޅުމެން މި ވަކި ޖިންސަކަށް ހާއްސަކޮށްގެން ނޫނޭ މި ދަންނަވަނީ. އަޅުމެންގެ ވަރަށް ބޮޑު އަނެއް މި ޕްރަޔޮރިޓީއެއް ދެވޭ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ވެސް. އިނގޭތޯ؟ އެގޮތުން މި އަހަރުވެސް ވަރަށް ހަމަ ސަކްސެސްފުލީ ދެ ޕްރޮގްރާމެއް ކޮންޑަކްޓް ކުރެވިއްޖެ. އަޑުއިވުން މަހުރޫމް ތިބި ކުދިންނަށް ކޭކް ޑެކަރޭޝަންގެ ޕްރޮގްރާމެއް ހިންގިއްޖެ. ދެން މި ވާހަކަދެއްކުމުގެ މި ހީނަރުކަން ހުރި ކުދިންނަށް އިލެކްޓްރިކަލް ވަޔަރިން ޕްރޮގްރާމެއް ވެސް ހިންގިއްޖެ. އެހެން އެ ޕްރޮގްރާމްތަކަށް ވެސް އަޅުމެން ހަމަ ވަރަށް އިސްކަން ދީގެން، އެ ކުދިން ވެސް މީގެ ތެރޭ ހިމަނައިގެން އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމްތައް މި ގެންދަނީ. އޭގެ އިތުރަށް އަޅުމެން ހަމަ މިހާރު ހުޅުވާލާފަ އިންނާނެ ސައިން ލެންގުއޭޖް ކޯހަކަށް. ހަމަ އަޅުމެންގެ އެ ދާއިރާއިން ކިޔަވަދެއްވާ ޓީޗަރުންނާ އަދި އެކި އެކި މުއައްސަސާތަކުގެ ހިދުމަތް ދެއްވަން ތިއްބަވާ ބޭފުޅުން އެ ދާއިރާއިން އަހުލުވެރި ކުރުމަށްޓަކާ އަޅުމެން މި ސޯޝަލް މިނިސްޓްރީއާ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑު ހަމަ މީނީ ހަމަ ހިނިތުންވެވިފަ މީނީ. އިނގޭތޯ އެކަ ވަރަށް އިންކްލޫސިވް ގޮތަކަށް ތިބޭފުޅުންގެ ކޯސްތައް ތިއޮތީ. ވަރަށް ޝާމިލީ ގޮތެއްގަ ހަމަ ހުރިހާ ބާވަތެއްގެ ކޯސްތައް ވެސް ހަމަ އެބަ ހިންގަވާ. އަޅުން މި ހިތަށް އަރަނީ ދެން މި 50 އަހަރު ވެގެން ދިޔައީ ތިބޭފުޅުން މިހާރު ހަމަ މި ތަފާތު އެކި ދާއިރާތަކުން މި ކޯސްތައް ހިންގަމުން ދާތާ. ކޮބާތޯ މި ކަލަ ޝައުގުވެރިކަމާ އާއްމުން މި ތަނާމެދު ދެކޭ ގޮތަށް ކިހާ ވަރެއްގެ މި ތަފާތުކަމެއް އައިސްތޯ މި ވީ 50 އަހަރު ތެރޭގަ؟ އޭގެ އެއް ހެއްކަކީ އަޅުމެންގެ އެންރޯލްމަންޓް އިންކްރީޒް ވެއްޖެ. އިނގޭތޯ؟ ދެން ވަރަށް ފަހުރުވެރިކަމާއެކު ހަމަ ބުނެލަން ޖެހޭ ރާއްޖޭގެ އެއްވެސް އިންޑަސްޓްރީއެއްގަ މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ދަރިވަރެއް ނެތް. އިނގޭތޯ؟ ކުންފުންޏެއް ހިސާބަށް ދިޔަސް ހަމަ ނެތް ތަނެއް ނުހުންނާނެ. އިނގޭތޯ؟ އަދި މިއަދު ހަމަ ޕޮލިޓެކްނިކުން ގްރެޖުއޭޓްވެ ދަސްވެނިވެ ތިބި ބޭފުޅުން އެކި ކުންފުނިތަކުގެ މިދެންނެވި އިސް މަގާމްތަކުގަ ވެސް ތިބިލެއް މަދެއް ނޫން. އިނގޭތޯ؟ ސަރުކާރުގަ ވެސް ތިބިލެއް މަދެއް ނޫން. އެހެންވީމަ އެ ވަރަށް ބޮޑު ފަހުރެއް އަޅުމެންނަށް ލިބޭ. އިނގޭތޯ؟ އެ ރާއްޖޭގެ އެ ވަގުތަކަށް ބޭނުންވާ ފަންނުވެރި އުފެއްދުން، އުފެއްދޭނެކަން، އިނގޭތޯ؟ އުފެއްދިއްޖެކަން، އެކަން ހަމަ ގައިމުވެސް އަޅުމެންނަށް ކަށަވަރުވޭ. އަދި ކުރިއަށް އޮތްތާނގަވެސް މިއަށްވުރެ ރަނގަޅަށް މިކަން ގެންދެވޭނެކަން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ދެން ޒަމާނުއްސުރެން އަޅުމެން ތެރޭގަ މި ޕޮލިޓެކްނިކާ މެދު މިސާލަކަށް އެކި މީހުން ދެކޭ ގޮތް ތަފާތުވާނެ. ދެއްތޯ؟ މިސާލަކަށް ވަރަށް ބޮޑު ފޯކަސްއެއް ނުވަތަ އަހައްމިޔަތުކަމެއް ދެވިފަ މި އޮންނަނީ ރަނގަޅު ނަތީޖާ ހޯދަން ސްކޫލްތަކުގައި. ދެން ގިނަ ފަހަރު ވާގޮތަކީ ހަމަ ކޮންމެ ކޮންމެ ކުއްޖަކީ ހަމަ ކޮންމެ އެކަޑެމިކަލީ އެކްސަލެންޓް ކުއްޖަކަށް ވާކަށް ނުޖެހޭ. އެހެން ނަމަވެސް އެއްކަލަ އޯ ލެވެލުން ފާސް ނުވާ ކުދިން ދެން މި ހަމަ ސިސްޓަމްގެ ތެރޭ މި ފޯލިން ތްރޫ ދަ ކްރެކްސްއޭ ބުނާހެން ހަމަ މި ދަނީ ހަވާސާވެގެން. އެހެންމަ މި ޕޮލިޓެކްނިކުން މި ދެއްވާ ފުރުސަތުތަކުގެ ސަބަބުން ހަމަ އެކުދިންނަށް ވެސް ހަމަ މުސްތަގްބަލެއް ބިނާކުރުމުގެ ފުރުސަތު ފަހިވެގެން މި ދަނީ. ކޮބާތޯ ތިބޭފުޅުންގެ ތަޖުރިބާއަކީ، އެކުދިންގެ ސަކްސެސް ސްޓޯރީޒާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ވިދާޅު ދެއްވަފާނަންތޯ؟ މިހާރު ދެން އަޅުގަނޑު ހަމަ މި އެ ތަންކޮޅު ރަނގަޅު ކޮށްލާނެ އިނގޭތޯ. ދެން އަޅުގަނޑު ޕާސަނަލީ ގަބޫލު ކުރާ ގޮތުގަ މި ޓެކްނިކަލް ދާއިރާ ކޮންމެހެން މަޖުބޫރެއް ނޫން އެކަޑަމިކަލީ ވީކް ކުދިން ދާކަށެއް. ޓެކްނިކަލް ދާއިރާގަ ވެސް މި ހުންނަނީ ހަމަ ވަރަށް ފަންނީ މަސައްކަތްތަކެއް ދެއްތޯ މި ކުރަނީ. މިސާލަކަށް ސިވިލް އިންޖިނިއަރިންއަކީ ހަމަ އޭގެ ތެރޭގަ ފިޒިކްސް، މެތްސް ކަހަލަ ހަމަ ސަބްޖެކްޓްތައް އެކުލެވޭ ދާއިރާތައް. އެހެންނޫންތޯ؟ ހަމަ އޭގެ އިތުރަށް މިސާލަކަށް ދެން އަޅުގަނޑު ބަލާލާ ކަމުގަ ވެއްޖިއްޔާ، އިލެކްޓްރޯނިކްސް، މެކަޓްރޯނިކްސް، މިއެއްޗަކީ ޕްރޮގްރާމިން މިކަހަލަ ވަރަށް ހަމަ ދާއިރާތައް. އެހެންނަމަވެސް، އެކަ އަޅުގަނޑު ހަމަ ކުރީގަސް މި ދެ ފަހަރެއްގަސް މި ފާހަގަކޮށްލި ގޮތަށް ފެށުނީއްސުރެ އަޅުގަނޑުމެންނަކީ އިންޖިނިއަރިން ދާއިރާގަ ކޯސްތައް އެންމެ ފުރަތަމަ އިންޓްރޮޑިއުސް ވެގެން އައިމަ އަދިވެސް އެއްކަ ޕަބްލިކްގެ މި އިންނަނީ މި މައިންޑްސެޓް. ދެން ހަމަ އެއާއެކީގަ މި ޕޭރެންޓުންނަށް ވެސް ވިސްނިފަ މި އޮންނަނީ މި ޕޮލިޓެކްނިކަށް ދާންޖެހޭނީ އެކަޑަމިކަލީ ވީކް ކުދިންނޭ. އެހެނެއް ނޫން އަޅުގަނޑު އިނގޭތަ؟ އަޅުގަނޑު ހަމަ ކުރީގަ މި ފާހަގަކޮށްލީތާ އެކި އެކި ދާއިރާތަކުން މާސްޓަރސް ހައްދަވާ ތިއްބެވި ބޭފުޅުން ވެސް އެބަ އާދޭ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކެއް. އޭގެ މާނަޔަކީ އެ ބޭފުޅުންނަށް ވެސް އެބަ ރިއަލައިޒް ވޭތާ ޓެކްނިކަލް ދާއިރާތަކަކީ ވެސް ސްކިލްއަކީ ވެސް ހަމަ މުހިއްމު އެއްޗެއްކަމުގަ. ދެއްތޯ؟ އެހެންވީމަ އެ މައިންޑްސެޓް ޗޭންޖް ކުރުން އެ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޕޮލިޓެކްނިކަށް ވެސް މި ދާއިރާގެ ޓެކްނިކަލް ވޮކޭޝަނަލް އެޑިއުކޭޝަން ކުރިއަރުވަން މިއުޅޭ ފަރާތްތަކަށް ވެސް އެންމެ ބޮޑު އެއް ޗެލެންޖް. ދެން ނަމަވެސް ހަމަ އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަން ހަމަ އަޅުގަނޑުމެން މި ކުރެވޭ މަސައްކަތާއެކީގަ މި ޕަބްލިކް ދެކޭ ގޮތް ހަމަ ބަދަލުވަމުން އެބަ އާދޭ. ދެން މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ހަމަ ބެލެނިވެރިންގެ ސަޕޯޓް ވަރަށް ބޮޑަށް ބޭނުންވޭ. އިނގޭތޯ؟ ވަކި ކަމަކަށް ފޯސް ނުކުރަމާށޭ. އެ ކުއްޖާގެ ހުރީ ކޮން ޓެލެންޓެއްތޯ، ކޮން އެކްސްޕަޓީސްއެއްތޯ، އެ ކުއްޖާ ކުރިއަށް ދެވޭނީ ކޮން މަގެއްކުންތޯ، އެ ދައްކާދެއްވާށޭ. އިނގޭތޯ؟ މަސައްކަތް ކުރާ ކުއްޖަކަށް މަސައްކަތް ކުރަން ހަމަ ވަރަށް ފަސޭހަވާނެ. އިނގޭތޯ؟ މަސައްކަތް ދަސްކުރާ ހިތްވާ ކުއްޖަކަށް އެކަމުގަ ކުރިއަށްދާން ވެސް މަގު ފަހިވާނެ. އެހެންވީމަ އަނެއް އަޅުގަނޑުމެންގެ ތެރޭ އެބަހުރި އިނގޭތޯ މި ކިޔަވާ ނިމުނީމަ، މިދެންނެވި ގްރެޖުއޭޓް ވީމަ ތިމަންނަ އަސްލު މިތަނަށް މި ޖޮއިން ކުރީ، މީގެ ކުރީގަ މިތަނަށް އޮތް އޯޕަން ޑޭއެއްގަ އާދެވިގެން އިނގޭތޯ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ހަމަ މިދެންނެވި އޭ ލެވެލްގެ ނަތީޖާސް ރަނގަޅު ކުއްޖެއް. އެކަމު އޭނަ ހިޔާލު ކުރީ މިދެންނެވި އިލެކްޓްރޯނިކްސުން ދާން. އެހެން އޭނަ މިއަދު ހަމަ ހެރީ ވަރަށް ރަނގަޅު ފެންވަރެއްގަ މިދެންނެވި އިލެކްޓްރޯނިކްސުން ކިޔައިފަ. އެހެން އެކަހަލަ ސަކްސެސް ސްޓޯރީސް ވެސް ނެތެކޭ ނޫން މި ދަންނަވަނީ. އިނގޭތޯ؟ ދެން އަނެއްކާ ހަމަ އަޅުމެންގެ ގްރެޖުއޭޓް ވާ ކުދިން އެ މަސައްކަތެއް ދަސްވީމަ އެ ލިބޭ ސެޓިސްފެކްޝަން. އިނގޭތޯ؟ އެކަމެއް ކުރަން އޭނަ ރަނގަޅަށް އެނގުނީމަ އެ ލިބޭ ހިތްހަމަޖެހުމަކީ ވެސް ވަރަށް ބޮޑު ކަމެއް. ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުން މި ތިބޭފުޅުންގެ ކޯސްތައް ވިޔަސް އަދި މި ތިބޭފުޅުންގެ ސްކިލް ފެސްޓާ ގުޅޭ ގޮތުން ވެސް އެންމެ ފަހު ބަހަކަށް ވިދާޅުވާނެ. އާދެ، މި އަޅުން ހަމަ ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުންގެ ކިބައިން ވެސް އެދެން އަޅުންމެންގެ ސްކިލް ފެސްޓަށް ޒިޔާރަތް ކޮށްލުމަށް. ސްކިލް ފެސްޓްގެ ތެރެއިން އަޅުންމެންގެ ޖެނުއަރީ އިންޓޭކް ކުރިއަށް ގެންދެވޭނެ ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު ހަމަ އެބޭފުޅަކު ބޭނުންވާ ދާއިރާއަކުން ލިބިގެންދާނެ. ހަމަ އެއާއެކީގަ އަޅުން ވެސް ކުރީގަސް ފާހަގަކުރި ގޮތަށް އެކި ކަހަލަ ފަން އެކްޓިވިޓީސްތަކާ އަޅުންމެން މި ޓެކްނިކަލް ދާއިރާތަކުގަ ކުރާ މަސައްކަތްތައް އަމިއްލައަށް އެކްސްޕީރިއެންސް ކޮށްލުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެހެންވީމަ އަޅުންމެންގެ ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އެ ވީހާވެސް ގިނަ ބޭފުޅުން މި ސްކިލް ފެސްޓަށް ޒިޔާރަތް ކުރުމަށް. އަޅުގަނޑުވެސް އިލްތިމާސަކީ އިނގޭތޯ، މޯލްޑިވްސް ޕޮލިޓެކްނިކަށް މި ބުދަ ބުރާސްފަތި ހުކުރުގަ ވަޑައިގަންނަވާށޭ. އިނގޭތޯ، ވަޑައިގެން ބައްލަވާލައްވާށޭ މީ އަސްލު ކޮން ކަމެއްތޯ. އިނގޭތޯ؟ މީ ހަމަ އަނެއް އަޅުގަނޑުގެ ދަރިން ވެސް އަޅުގަނޑު ވެސް ގޮވައިގެން ދާނަން. އިނގޭތޯ؟ އެކުދިން ކުރާ ހިތްވާ ކަމެއްތޯ؟ އެކުދިންނަށް މީގެ މަގެއް އެބައޮތްތޯ؟ އިނގޭތޯ؟ އެކަން ހަމަ ގައިމުވެސް ޔަގީން ވާނެ. އިނގޭތޯ؟ ދެން ނިންމާލުމަށް ފަހު ބަހަކަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ފުރުސަތު މި އެރުވީ. އެކަމަކު ހަމަ އެ ސުވާލެއް އިނގޭތޯ؟ އެކަލަ މި ސާނަވީ އަދި މަތީ ސާނަވީ މި ކުދިންނަށް ބޮޑަށް އަމާޒު ކުރެވިފަ މި ހުންނަނީ ކޯސްތައް. މިވަގުތު ކިޔަވަމުންދާ ދަރިވަރުންނަށް، މިސާލަކަށް އޯ ލެވެލް އަދި އޭ ލެވެލް ވެސް ކިޔަވަމުންދާ ދަރިވަރުންނަށް ފުރުސަތެއް އެބައޮތްތޯ ތިބޭފުޅުންގެ ކޯސްތަކުގަ ކިޔެވުމުގެ؟ އެބަ އިނގޭތޯ؟ އެ ވާހަކަ މި ފަށަމުން ވެސް މި ދައްކަނީ އިނގޭތޯ؟ މިހާރު އޯ ލެވެލް ނިމޭ ކުދިން ވެސް އަދި އަންނަ އަހަރު އޯ ލެވެލް ނިމޭ ކުދިން ވެސް ހަމަ އަޅުގަނޑު މި ދަންނަވަނީ ކިޔަވަމުން، މިސާލަކަށް އޭ ލެވެލްގަ ކިޔަވަމުން ފުރުސަތު އޮންނާނެތޯ އަދި؟ އޭގަ އެބައާދޭ ކުޑަކުޑަ އަނެއް ހުރަހެއް އިނގޭތޯ؟ އެ ކިޔަވަމުންދާ ދަރިވަރުންނަކީ އެޑިއުކޭޝަންގެ ބެލުމުގެ ދަށުގަ ތިބޭ ދަރިވަރުން. އެ ބޭފުޅުންނަށް ވެސް ކޯސްތަކުގަ ހުސް ވަގުތު އޮތިއްޔާ ބެލެނިވެރިންގެ ކޮންސެންޓާ އެއްކޮށް ބައިވެރިވެވޭނެ އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް އިނގޭތޯ. ދެން އަޅުމެންގެ އުއްމީދަކީ ވެސް ހަމަ ވީހާވެސް ގިނަ ބަޔަކު ހަމަ މި ސްކިލް ފެސްޓަށް ޒިޔާރަތްކޮށް އަދި ހަމަ އެހެންމެ ފަންނުވެރި، ހުނަރުވެރި މުސްތަގްބަލެއް ބިނާކުރުމަށް ތިބޭފުޅުންނާ ގުޅިގެން ކުރިއަށް ދިޔުން. ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް.